안녕하세요 오늘은 저녁록의 저녁롤 A마이너 폼으로 설명드릴 건데요 저는 오카포에서 치는 거고요 이 곡은 주법이 슬로우락 주법이라 슬로우락은 셋이 따는 표 하나가 한 박이 돼서 총 12비트로 이루어진 거죠 그래서 총 12번을 친다고 생각을 하시면 되고 일단 두박 두박씩 나눠서 두박을 여섯 번, 뒤에 두박을 여섯 번 이렇게 친다고 쪼개서 이 멜로디랑 같이 넣어주시면 조금 쉽게 접근할 수가 있습니다 그래서 처음에 보면 미,라도 해서 A마이너 잡은 상태에 4번, 3번, 2번 미,라도 순차적으로 누르면 멜로디가 다 나오죠 미,라도 그 다음에 본격적으로 A마이너 해서 미, 미래, 도, 시, 라 이렇게 돼요 멜로디가 그러면 A마이너 그는 5번하고 미, 1번 줄 근데 여기가 두박끼리기 때문에 총 여섯 번을 쳐주면 되죠 처음은 코드의 근음하고 멜로디, 미를 같이 동시에 치고 4, 3, 2, 3, 4 해서 여섯 번 하나, 둘, 셋, 넷, 다섯, 여섯 이렇게 되고 뒤에 미,래, 도, 시, 라가 각각 한 박씩이기 때문에 셋이 따는 표 하나가 한 박이라고 했죠 거기에 신표랑 미,래 그 부분은 신표부분은 근음을 한번 쳐주고 쿵, 미래, 1번 줄 미,래, 세 끼로 레 를 눌러주셔야죠 미래, 그 다음에 도, 시, 라 도, 시, 라 도, 시, 라는 2번 도, 시, 라는 3번이죠 첫 마디가 A마에서 미, 5, 1, 0, 4, 3, 2, 3, 4 그 다음에 근음 한번 쳐주고 미래, 도, 시, 라 이렇게 돼요 두 번째 마디는 D마에서 파, 솔라, 미 해서 넘어가는데 파는 D마이너에서 한 상태에서 이 약지로 파를 눌러주셔야 돼요 그래서 파, 사, 삼, 이 그 다음에 솔라 한 번은 사, 사, 미, 솔라 사, 사, 미 2번 한번 더 쳐주고 이, 솔라 손을 떼어줘야 여기 솔에 대해서 개방이요 솔라 D마이너에서 사, 사, 미, 이, 솔라 그 다음에 A마이너으로 가서 미, 미, 미래 이렇게 가는데 미래 쳐줘도 되니까 근음 5번 하고 여기 미 멜로디를 4번 줄을 동시에 쳐주는 거예요 그래서 오, 사, 동, 사, 삼 그 다음에 낮은 미 그리고 높은 미래 1번 줄 미래 이렇게 되죠 두 번째 마디 D마이너에서 다시 보여드리면 파, 사, 사, 미 그리고 2번 한번 더 쳐줘서 이, 솔라 A마이너에서 미, 사, 삼 그 다음에 미, 미래 그리고 세 번째 마디는 F 코드로 가서 도, 도, 레, 도, 시 해서 넘어가는데 F 약식으로 잡은 상태에서 근음 4번 하고 멜로디를 도 2번 줄이에요 그러면 사이, 동, 삼 여기는 동, 사, 삼, 도, 레, 도 사이, 동, 사, 삼 도, 레, 도 사이, 동, 사, 삼 도, 레, 도 이렇게 그 다음에 E7으로 가서 시, 시, 미, 솔 가는데 그러면 E7 근음 6번 하고 시, 2번 줄이죠 여기 동, 사, 삼 그리고 시, 미, 솔 시는 2번 미는 개방의 1번 그 다음에 솔은 여기 솔샵 3번 줄 2, 1, 3 이렇게 되죠 F에서 도 도, 레, 도 E7으로 가서 시, 시, 미, 솔 그리고 다음 마디 네 번째 마디는 Am, 라, 솔, 파, 미 이렇게 되는데 Am, G코드 F, E코드 이렇게 해서 두 번이 반복이 되죠 그래서 Am, 라 를 쳐줘야 되니까 근음 5번 하고 여기 라 5, 3 동, 사, 삼 그리고 G코드 잡은 상태에서 솔을 쳐주는 거죠 여기 근음 솔 하고 여기 밑에 3번 줄 솔 6, 3 동, 사, 삼 그리고 F는 F 잡은 상태에서 파 여기 근음 파 하고 여기 팔을 동시에 쳐주는 거예요 그래서 64, 동, 사 이 코드 갔을 때 미 그러면 그는 미 6번 줄 하고 여기 미 4번 줄 Am, 라에서 53, 동, 사, 삼 G코드 잡고 63, 동, 사, 삼 F에서 파 64, 동, 사 이 코드에서 64, 동, 사, 삼 그리고 이걸 두 번 반복이에요 그래서 라 솔 바 미 라 솔 바 미 라 솔 미 반복하는 부분 그 부분은 간주에서는 그냥 라 에서 Am로만 되어 있는데 그냥 거기는 Am 기본 아르페지오로 뜯어주셔도 되고 전주랑 똑같이 해도 상관없을 것 같아요 일단 전주 부분만 천천히 다시 한번 보여드릴게요 Am A 잡고 미 라 도 4, 3, 2 하고 처음에 미 미래 도시 라 그 부분은 오일 도 4, 3, 2, 3, 4 큰음 치고 미래 도 시 라 Dm에서 파 눌러주시고 사 사 미 이 솔 라 Am에서 5, 4 동시 쳐주고 사 사 미래 F로 가서 사이 동 동 사 삼 도 레 도 이세분 에서 라 솔 파 미 라 솔 파 이 이렇게 하고 노래 들어가면 돼요 이 여름이 오기 전에 여름이 오기 전에 가 은 에 접시 럴